เป็นหน้า 18 เชียว มัน ปกติ สี่ เขาเฮ็ดแต่ 16 มันหนากว่าคนอื่นแม่นบ่ หนากว่า แล้วก็มันสิยาวกว่า ว่าง่ายๆก็สิเก้แบบพับไปเลยนะแถวนั้นเนาะ โอ้ย หมอนี่เว้ย อันนี้มันปรับกันได้เสี่ยว แต่ ข้อยบ่ปรับเด้ ตามมาเลย เฮ้ย โอ้ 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 แฮงอีหลีเจ้า เสี่ยวข้อยพี่น้องเอ้ย เป็นเถ้าแก่แล้ว โอ้ย รวยเนาะ ยังเสี่ยว เฮ็ดได้ดนแล้ว ประมาณ 10 ปลายมื้อ 10 ปลายมื้อ ถ้าก็ได้ขาย 1,000 กว่าก้อนเพิ่นว่าก็ ถ้าก็เฮ็ดใหม่ ข้อยมีเงินบาท ข้อยจ่ายเจ้าเป็นเงินบาท แต่ว่าข้อยไล่เบิ่งแล้ว เรท 685 มันถืก 4,110,000 4,110,000 เนาะ 4,110,000 หนึ่ง สอง สาม สี่ ห้า อันนั้นมันก็ หก จ่ายเพิ่น 6,000 บาทไว้พี่น้อง อ่ะ เท่าไหร่ก็ ขอทอนเท่าไหร่ ทอน 110,000 เจ้า 110,000 อ่ะ 110,000 เนาะเสี่ยว เพราะว่ารถมันตีเป้ามาเด้ จากท่าแขก เพราะว่าข้อยต้องหาเครื่องลงมา บัดนี้มัน โอ้ บ่มีเครื่อง แก้ขี้แกมเนาะ แม่นๆ โดย แต่ต้องเฮ็ดแบบนี้แหละ เพราะว่าเฮาต้องเอาหินลงมาตีเองเด้ โดย คันเฮาเอาไปขายหมู่บัด มันถืก เออ แม่น มันถืก เออ เอา ให้มีแต่ทางน้องขอบบุญขอบคุณเพิ่นเด้อล่ะเด้อ ทางผู้ใหญ่ใจดี ผู้เก่าหั่นแหละเด้อ เพิ่นบ่ประสงค์ออกชื่อดอก โอเค ตุกกะขอขอบคุณขอบคุณที่มาซื้ออินบ็อกซ์ โดยก็ขอให้อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้น เฮ็ดหยังทำหยังก็ให้เจริญก้าวหน้ารุ่งเรืองเด้อ เออ ก็ถือว่าเรียบร้อยแล้วพ่อพี่น้อง 800 ก้อน 800 ก้อน พอดีผู้ใหญ่เพิ่นฝากเงินมาหั่น 6,000 แต่ก็เหลือนี่แหละ 110,000 แล้วก็เงินนำบ่าวบี้ก็งบตอนนี้ก็ยังเหลือ 1 ล้านไปปลายๆ นี่แหละ แล้วก็สิเอาไปซื้อแร่ให้น้องเพิ่นพ่อพี่น้อง แล้วก็ซื้อแร่แล้วก็ถือว่าเบิดเนาะ ตอนนี้แม่นนาได้เสาเก้าต้น แล้วก็ดินบล็อก สบายดีเด้อพ่อพี่น้องเด้อ ทักทายสบายดีกัน บรรยากาศช่วงบ่ายๆ เนาะ พอดีทางบล็อกเพิ่นมาส่งแล้ว ตอนนี้ก็กำลังพากันขนอยู่ เดี๋ยวสิพาป้าลุงมาเบิ่งนำกันเนาะ ก็เป็นของเสี่ยวบ่าวบี้เอง เพราะว่าเพิ่นหากะเฮ็ดโรงงานใหม่หั้นนะ ก็เลยว่าบ่าวบี้สั่งไปนำหมู่ 800 ก้อน พ่อพี่น้อง 800 ก้อน ก้อนละ 5,000 ก็พอดี 4 ล้าน ตกเป็นเงินกีบก็พอดี 4 ล้านหั้นนะ ตอนนี้บ่าวบี้มีงบอยู่ 6,000 เด้อ คูณเบิ่งดูล่ะ 6,000 บาท เดี๋ยวไล่ลบเบิ่ง 6,000 คูณ 685 ก็ได้ 685 มันถืกอยู่ 4,110,000 ไปพี่น้อง ก็เหลือน้อยหนึ่ง เหลือน้อยหนึ่ง สำหรับเงิน 6,000 เฮานะ ก็ถือว่าสั่งไป 800 ก้อนเนาะ ก็น่าจะเพียงพอกับการที่ว่าเฮ็ดร้านนี่แหละพ่อพี่น้อง เพราะว่าสั่งไป บ่าวลีสั่งไปเฮือนน้องอูน้องอีหั่นประมาณพัน ประมาณพันเท่าไหร่วะ 1,300 นี่แหละ เบิดเฮือนหั้นนะ แล้วหั้นนะ แต่ว่าอันนี้มันเป็นร้าน มันก็ยังบ่ใหญ่ส่ำเฮือนหั้นนะ ก็ส่ำนี้ก็น่าจะเพียงพอแล้วเนาะ หรือว่าแนวใดก็จั่งว่ากันอีกบัดหนึ่ง แต่ว่าหลายแฮงเด้ หลายแฮง 800 ก้อนนี้นะ โอเคปะ มาเบิ่งก่อน เสี่ยวแหละ อันเป็นเสี่ยเป็นเฮียเบิดเลย บ่าวบี้ยังบ่มีหยังอยู่ โอ้ ขายดีอยู่บ่เสี่ยว ขายดีอยู่ เป็นเสี่ยวฮักเลยแหละ พ่อพี่น้องเฮียนนำกันแต่เข้าโรงเรียนพู้นแหละ เพิ่นก็เฮ็ดธุรกิจเป็นของตัวเองแล้ว ตอนนี้ก็เป็นเจ้าของโรงงานดินบล็อก เสี่ยวเว้น เออ เอารถใหญ่มาแท้เสี่ยว โอ้ มันรถน้อยมันบ่พอเสี่ยว มันแบบ มันหลายเติบเด้นี่เนาะ แม่นๆ คันใดได้สามเที่ยว โดย ได้สามเทื่อ แม่นแหละ โอ้ ยังหลายแฮงได้นี่นะพู้นนะ ยังลงได้ครึ่งหนึ่ง ถ้าก็ได้ครึ่งหนึ่ง ยังเต็มเลยพ่อพี่น้องเอ้ย โอ้ ยังเต็มเลย แต่ว่า โอ้ เฮาไปเปลี่ยนเงินมาก่อนบ่ ว่าสิจ่าย พอดีถืก 4 ล้านเนาะเสี่ยวเนาะ พอดีถืก 4 ล้าน แต่ว่าข้อยมีเงินบาท 6,000 ตอนนี้ เจ้าไล่เรทเท่าใด เอาตามเสี่ยวนั่นแหละ 685 บ่ 685 685 หามันถืกอยู่ 4 ล้าน 1 แสน 10 พันเสี่ยว 4 ล้าน 1 แสน 10 พัน แม่น 6,000 บาทเท่านั้น โอเค เอาจ่ายเป็นเงินบาทให้เพิ่นก็ได้ งบเฮาแม่นยัง มื้อหน้ายังเหลือ 960,000 เนาะ แล้วก็มื้อนี้ยังเหลือ 110,000 พ่อแม่พี่น้อง ก็ยังเหลือล้านน้อยๆ นี่แหละ สำหรับงบหั้นนะ เดี๋ยวมันพอหินบ่ คันว่าพอหินก็สิ พอหินกับทรายก็สิไปซื้อมาไว้เลยพ่อแม่พี่น้อง ก็ถือว่าประมาณนั้นแหละ สบายดีเด้อแม่เด้อ เป็นอะไร ขายดีอยู่บ่มื้อนี้ ขายดีอยู่อะ แสน 2 แสน โดย เด้ ใกล้แล้วเด้ ความฝันใกล้เข้ามาเรื่อยๆ แล้ว โดย ไม่ได้ฮ้านงามนี่ จิว่ามื้อละ 4-5 ล้านหัว อ้าย พอก็มาไปพี่น้อง สบายดีเด้อ มาที่เฮือนวะ โดย ใกล้แล้วเฮือนหอของเรา เอาเฮือนหออย่างเดียว เออ โอ้ย หยอกเด้อ พ่อพี่น้องเด้อ ก็มื้อนี้สั่งบล็อกมา สั่งบล็อกมา 800 ก้อน 800 ก้อน งามได้บล็อก โดย เสี่ยว หมู่สนิทเลยแหละ บ่ เพิ่นแม่นเฮียนนำกัน เพิ่นละเป็นเสี่ยเป็นเฮียเพิ่นแหละ เจ้าละมีแต่เฮีย เฮีย เออ เพิ่นหากะเฮ็ดใหม่ หากะเฮ็ดใหม่ ก็เลยว่าอุดหนุนเพิ่นเลย แต่คือเก่งเด้เนาะ งาม โดย หากะขายได้จักพันหนึ่ง ได้ขายได้จักพันเลยเจ้า 1,600 ละเสี่ยว เออ ก็ได้ 1,600 ตัวบี้กะสิสั่งไปเด้อยู่ เห็นอีก ส่งชาวบ้านกะได้พันปลายแล้ว โดย หากะเปิดได้บ่ดนนะ ไม่ มันหมาดนี่ แม่น หากะมันหมาดเลย ยังบ่ฮอดเดือนซ้ ำ นั่นแหละ ก้อนละ 5,000 คันว่าไปเอาเองเหลือ 4,000 4,500 ลดกัน 500 มันเป็นหน้า 18 เด้ คนชาวบ้านเขาเฮ็ดหน้า 16 มันสิประมาณส่ำนี้ มันสิสั้นกว่า เอาละ เฮ็ดหนากว่าบ่เฮ้ย แม่น อันนี้ยาวบ่หรือจะได้นี่ มันยาวกว่าแล้วก็สูงกว่า ยาว โอ้ ยาวกว่าสูงกว่า เอาละ ไม่ สูตรใหม่เด้หมอนี่มาเนาะ ทางนั้นสิบ่ดับเบิดเลยแถวนั้น เนาะ เออ วัยรุ่นเด้ วัยรุ่นยุคใหม่ ยุคใหม่เขาเจ้าก็พัฒนานะ โอ้ คักๆๆๆ โดย หลายอยู่เด้เนาะเฮ้ยเนาะ โอ้ 800 โอ้ กองบักใหญ่เลย ยังหากะครึ่งหนึ่งนะอันนี้นะ โดนเติบแล้ว โอ้ ยังบ่ได้เบิดซ้ำบ่ โอ้ ยังบักหลายๆ หนึ่ง เต็มหน้าเลย เอาเดี๋ยวให้เบิดเบิดเลยเด้ โดย ยังหลายแฮง บ่ซอยบ่ บ่ออกกำลังกายบ่ ย่านสิ อัน เกรงใจเสี่ยว ได้อยู่ คนเพิ่นหลายอยู่ ย่านจัดบ่งามหั้นนะ แม่นแล้ว เฮาบ่เลิกนะ แม่น เฮาบ่เลิก ยังไปอีกนะ แม่นแหละ เป็นหลายอยู่ โอ้ ใหญ่เติบเนาะ เป็นกองใหญ่เติบ ไปได้ความรู้สึกสิได้อันเฮือนหอเขาบ่งาม โอ้ย เอาหยอกเด้อพี่น้องเด้อ เป็นอะไรสิได้ฮ้านเลยเด้นี่ก็ ตื่นเต้น ตื่นเต้น ดีใจแหละ ก็ถือว่าอันนี้ก็ยังบ่ทันว่าดอกพี่น้อง มันยังหลายแฮงเนาะ ยังหลายแฮง ยังบ่ทันว่าดอก แต่ก็ถือว่า โอ้ เฮาเข้ามานี่ดนแล้วบ่ ฮอดบ่ 2 อาทิตย์ บ่ทันฮอด บ่ทันฮอดเนาะ บ่ จื่อบ่ บ่ จื่อบ่ จื่อบ่ ฮอดแล้วติบ่ 2 อาทิตย์ ฮอดบ่ มาแต่วันที่ 25 ก็ถือว่าเป็นการเริ่มต้นที่ดีได้เด้พี่น้อง ฮอดแล้ว มีเสา มีบล็อกนะ หลายมื้อ โดย ยังเหลือ เงินยังเหลือก็ประมาณล้านหน่อยๆ แหละ มันสิพอซื้อแฮ่อยู่บ่ เขาเจ้าขายรถเท่าใดตอนเจ้าสั่งเดี๋ยวนี้ ทรายอยู่ มีแต่ซื้อทรายมาไว้เนาะ ทรายได้อยู่ โดย โดย ทรายได้อยู่ มีแต่จักหน่อยก็สิออกไปสั่งมาไว้เลย เพราะว่าเฮาก็อยาก เอ๊ะ อันนั้นเลยนะ เราขายบ่ทราย เจ้าขายทรายนำบ่ บ่เลย เฮ็ดแต่บล็อก รถเลยยังมีรถ เอาใกล้ๆนี่ก็ได้ นี่ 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 เออ กองบักใหญ่เลย บ่ ว่า แม่น เออ แม่นแหละ มันก็ดำเด้ โดย คันนี้ เอาใกล้ๆนี่ก็ได้ บ่ แต่ว่าย่านมาไกลเพิ่นบ่ส่งหั้นนะ กระเทินแม่น แม่น มันกระเทินมันหน่อยเดียวหนึ่งนะ ล้านหนึ่งนี่มันได้บ่แม่นบ่วงเดียวหนึ่งบ่จักเนาะ รถฮุนไดนะ รถฮุนได สั่งอยู่เพื่อนน้องน้อยนะ รถละล้านบ่ คือว่าล้านบ่หรือ 900,000 นี่แหละ ได้อยู่รถฮุนไดนั่นแหละ โดย โดย แต่ว่าได้หลายดีก็บ่หลายนะ มีแต่สิไปสั่งมาปะไว้เนาะ แม่นๆ สั่งมาปะไว้ เอาทรายก่อนเนาะ เอาได้ก่อนก็ได้ โดย เดี๋ยวย่างก่อน เพราะว่ายังเหลือเงินล้านนิดหน่อยหนึ่งหั้นนะ ประมาณนั้นแหละ ได้อยู่ดอก โดย ทราย มีแต่สั่งทรายมาปะไว้ อันนี้แหละพี่น้อง เสาเก้าต้น แล้วก็บล็อก 800 แล้วก็สิออกไปสั่งทรายมาตื่ม แล้วก็ถือว่า ถ้าเอาทรายมาก็ถือว่าเบิดแล้วงบอะ เพราะว่ามันก็ยังพอได้ส่ำนั้นนะเนาะ ก็มีมาเพิ่มเติมก็จั่งว่ากันอีกบาดหนึ่ง ค่อยๆไป โดย ค่อยเป็นค่อยไป ค่าสร้างค่าหยังอีก โอ้ อยู่ใส่อีก ยังหลายอีก สิเฮ็ดเองบ่ ให้พ่อเฒ่าสอนบ่ เฒ่าเราเป็นช่าง โดย แต่เรา คะแนนว่าอันนี้พอยังอยู่น่ะ จะได้อยู่เนาะ เราเนาะ เออ ก็มีพอได้ โดย ได้ เพราะว่าเพิ่นก็เคยเฮ็ดแม่นบ่ล่ะ มาพี่ พ่อหาบ่ แม่น ได้เนาะ พอ ได้บ่ แม่น ส่วนหลายมีแต่พ่อแหละเฮ็ด เพิ่นเฮ็ดงานอิหยัง เพราะว่าเฮือนก็ถามพ่อตู้ว่าเฮ็ดกับพ่อนางโบนี่แหละ เฮ็ดเฮือนนี่นะ แม่น เออ บ่ได้จ้างดอก ส่วนหลายนะเฮ็ดเอง เพราะพ่อตู้เพิ่นก็เป็นเด้นะ ก็จั่งค่อยว่ากัน โดย มีดอกสร้างพุ้น แม่นแหละ เขาจะมีเงินบ่ จ้างนะ มันสิเอาไผแค่นั้นแหละ ได้อยู่ จะมีแบบแล้วบ่ ยังบ่ได้เบิ่ง ร้านค้าก็มันก็เนาะ คั่นก็ห้องเดียวแล้วว่าบ่ มันก็โล่งเลยแม่นบ่เนาะ เพราะว่าเป็นร้านขายเครื่องเด้ แม่นแหละ แม่นแหละ มันก็บ่ แม่น มันก็บ่มีอะหยังพิถีพิถันหลายดอกพ่อพี่น้อง มีแต่ก่อขึ้นปึ๊บปึ๊บปึ๊บ นอกจากว่าจะสิขายห้องต่างหาก แม่น ห้องนอนเนาะ ห้องนึง แบบนั้นก็ได้ แม่นละ แต่ว่ามันก็สิบ่ยากคือแบบเฮาเฮ็ดเฮือนเนาะ บ่ได้บี้มาเดิกๆแบบแอะๆก๊อกๆ บ่ต้องเข้าเฮือนเด้ คักแล้วนะ นอนอยู่เต็นท์ แม่นบ่ เออ คักแล้ว อยู่ต่างหากเลยเด้ บ่ ขอซื้อเบียร์ โดย มาขอซื้อเบียร์ ไม่ กล่อง 10 กล่อง ร้อยเลยวะ เออ โอ้ย คันแล้วนี่เฮาย่านเพิ่นอยู่นี่เลยแหละ เฮาเบิ่งเนาะ มันก็ส่ำเฮือนพุ้นแหละ แม่นๆ มันก็ใหญ่เติบเด้ ก็ถ้าเบิ่งนำกันพ่อพี่น้อง เรื่อยๆ ต้องมีสินค้ามา โอ้ โดย หลายอย่างเลย แม่นแหละ แล้วก็น้องเพิ่นอยากขายออนไลน์มันก็เหมาะ เพราะว่า ได้ แม่น แคมทาง ติใกล้ทางเลยนะ โดย อยากเอาอิหยังมาย่าง มันยังขายตื่มอยู่ ของกินสุกเนาะ แม่น เหมาะๆ แล้ว เหมาะ หมูย่าง ไก่ย่างอิหยังบ่ โดย ขายซะนะ ได้อิหยังแบบเหมาะสมมันได้หมดเลย โดย โอเคป่ะ เดี๋ยวถ้าเพิ่นลงบล็อกแล้วก่อนจึงสิจ่ายเงินจ่ายหยังเพิ่นนะพี่น้อง จับกล่อง นั่นๆ เด้อ คันซั่น โดย ไปป้าเด้อ โดย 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 ตอนซั่นตอนแลงสิมาแวะอีก โดย สิไปจ่าย ไปให้ที่เพื่อนน้องน้อย น้องน้อยก่อน โดย โดย ตอนแลงสิมาแวะนำ เดี๋ยวซิวนี่แหละ เออ ก็นั่นแหละ เบิ่งกัน เบิ่งกัน เพราะว่ายังสิไปสั่งทรายให้เพิ่นอยู่ โดย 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 ก็เลยว่า โดย สิเบิ่งเวียกอยู่นี่ก่อนหั้นนะ มันก็เป็นการดีเพราะว่า โดย เป็นการสร้างอาชีพให้น้องเพิ่น แล้วก็ โดย เป็นเรื่องอนาคตเลยนะตัวนี้นะ สร้างอนาคตเลยก็ว่าได้ เพราะว่าเฮากินยาวได้ตัวนี้เนาะ แม่นแหละ เป็นอาชีพเลย สร้างอาชีพให้มันก็ โดย ก็เป็นการดีนั่นแหละ คือว่าถ้าเฮาเฮ็ดเฮือนก็คือเฮ็ดเฮือนแล้ว แล้วก็แล้ว บ่มีอาชีพ แม่นแหละ ต่อไปนะ ตัวนี้มันเป็นอาชีพ กิน แม่ หลายรุ่นเลยเด้ แม่น รุ่นลูกรุ่นหลาน รุ่นเหลนรุ่นหลอนเนาะ รุ่นลูก รุ่นลูก เจ้านำเลยหั้นแหล้ว นะ ยังลักกี้บ่ ลักกี้ ทิวลี่วะ ทิวลี่ ทิวลี่ทวิน ทิวลี่ ทิวลี่ทวิน ต้องใช้แน่เนี่ย เออ เดี๋ยวนั่นเด้อ โดย โดย เดินทางปลอดภัยเด้อ ปลอดภัย โดย เจอกัน โอ้ โอ้ เจโบเรียกเอ็มร้อย พิลึกแท้เว้ย เอ้ย เอ็มร้อยเด้อ จ้า จ้า เว้นเสี่ยว เสี่ยว เสี่ยว แม่เสี่ยวได้นี่ โอ้ย เสี่ยว แม่เสี่ยวงามเนาะ แม่เสี่ยวเนาะ เออ ตั้ง ตั้ง หมู่กันพ่อพี่น้อง เสี่ยวฮักเลยแหละนี่กะ รวยแล้วเพิ่นเดี๋ยวนี้นะ รวยแฮงแล้ว เป็นเจ้าของกิจการคนบล็อก โรงงานดินบล็อก ก็ถือว่าเพิ่นก็หากะเปิดเฮ็ดบ่ดนได้พ่อพี่น้อง หากะเฮ็ดหว่างใดนี่นะ บ่าวบี้ก็เลยเห็นหมู่ก็เลยสนับสนุนหมู่หั้นนะ มันเป็นแนวใดก็เสี่ยว อธิบายดูนี่นะ มันเป็นหน้า 18 เสี่ยว มัน ปกติเขาเฮ็ดแต่ 16 มันหนาก่อนคนอื่นแม่นบ่ หนากว่า แล้วก็มันสิยาวกว่า ว่าง่ายๆก็สิเก้แบบพับไปเลยนะแถวนั้นเนาะ โอ้ย หมอนี่เว้ย อันนี้มันปรับกันได้เสี่ยว แต่ข้อยบ่ปรับเด้ ตามมันเลย เอาตามมาตรฐานเลยเนาะ เออ เอาให้เขาเจ้าเว้นไว้ล่ะ ได้เบิดแล้วบ่ ให้เบิดทุกคนแล้ว แต่ละคนแล้วก่อนก็ได้ ได้เบิดแล้วบ่เสี่ยวเอ็มร้อย เอาไว้ เอาไว้อีกเลยก็ได้ เอาไว้โลด เอาไว้โลด เจโบเพิ่นแจก เพิ่นเลี้ยง เอา อ้ายเพิ่นมาคนลงเนาะ ก็เด้ ใกล้สิแล้วแล้ว พ่อพี่น้อง เหลืออีกน้อยหนึ่ง หลายเติบเด้ เป็นสอง ยังหลายบ่ โอ้ เบิ่ง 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 มาสิซอยมา โอ้ย หนักนะเจ้า ลองเบิ่ง ลองเบิ่ง โอ้ ย เด้เตยจับก็ได้ เดี๋ยวออกกำลังกายก่อน แม่นบ่ ได้อยู่เว้ย เสี่ยวบี้จับ อ้าว โอ้ หนักเว้ย หนัก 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 โอ้ หนักเนาะ บ่ถืกบ่ อย่า เดี๋ยวมันสิเลียนผิดของเขาเจ้าเนาะ ก็ถือว่าสั่งบล็อกมาบ่าวบี้ก็ แล้วก็สิจักหน่อยก็สิไปสั่งทรายมาให้น้องเพิ่น พ่อพี่น้อง ว่าเงินก็ยัง ก็น่าจะเหลือแต่ยังสั่งทรายหั้นแหละ เพราะว่ายังเหลือเงินล้านกับน้อยหนึ่ง แปลงรถบ่ อ๋อ โดย เจโบขายกระเป๋า ขายกระเป๋า เออเลย โอเคปะ เดี๋ยวเฮาถ่าเพิ่นเฮ็ดแล้วก่อน จึงว่ากัน โดย สิไปไสแม่ คือใส่เสื้องามแท้ ไปเฮ็ดเวียก ไปเฮ็ดเวียก แม่น จักโมงแหละ 3 โมงเลยนี่ โอ้ โดย ไปเวียก ทุกมื้อแม่นเพิ่นจะไปเฮ็ดเวียกอยู่โรงงานเนาะแม่เนาะ จักโมงเข้าการ เข้าการ 3 โมงครึ่ง 3 โมงครึ่ง แม่น โอ้ ยัง เฮาไปก็บ่เกิน 5 นาทีก็ฮอดแล้วเนาะ แม่น มันใกล้ๆหนึ่งเด้ ไปเกียมไปหยังอีกบ่ ไปก็ แม่น ไปถ่า 3 โมงครึ่ง เป็นไดความรู้สึก ดีใจเลยนะ ดีใจอะไรเนาะ เคยคิดบ่ว่าสิได้แบบนี้แม่ บ่ บ่ แม่บ่คิดจะว่าสิมีมาซอยอันนี้ โดย ดีใจเด้ คือว่าสั่งบล็อกมา นี่กะ บล็อกกับเสาเลยกะ จักหน่อยเฮาก็สิออกไปสั่ง อะหยัง ดินทราย แร่บ่ เขาเอิ้นเด้อ แร่ทรายบ่ เออ ดินทรายหั่นแหละ ดินอันนี้แหละ ยังบ่แม่น หินยังบ่พอ แต่ว่าสิซื้อทรายมาไว้ก่อน เพราะว่าเงินก็ยังเหลือเท่าใดก็บ่ ล้านกับเท่าใดหนึ่งเนาะ ล้านหน่อยๆหนึ่ง ล้านหน่อยๆ ล้านเท่าใดวะ ประมาณ 50-60 เนี่ยเนาะ ล้านหนึ่งกับ 50-60 พันนี่แหละพ่อพี่น้อง ก็เป็นทางผู้ใหญ่ใจดี ผู้ที่ว่าเพิ่นซื้อ iPad ให้น้องเพิ่นนั่นแหละ เป็นผู้เดียวกัน เพิ่นก็ โอ้ ซอย ซอยเต็ม หลายแล้ว แม่น เต็มที่เลย ขอบใจหลายๆเด้อแม่ โดย มันก็ยังอีกอะนะ ดินบล็อกก็งามเนาะ เพิ่นเฮ็ดเนาะ งาม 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 มันเรียบงามดี โดย ผู้บ่าวใบเตยบ่ มา เสียงดังแท้เนาะ เออ เสียงคักแท้ แม่พาวบ่ เออ จักหน่อยพุ่นแหละ โดย เบิ่งก่อนเนาะ ของหมู่เฮานี่กะ เพิ่นหากะเฮ็ดใหม่ๆนี่แหละ อยู่บ้านใด นาซายพู้นแหละ อยู่นาซาย ไกลเติบเนาะ แม่น ไกลเติบ ได้อยู่เพิ่นว่า ขอแต่อันนั้น ขอแต่สั่งเนาะเว้นเนาะ ที่ไหนก็ไปได้เรา งามเนาะว่าขนาดนี้ผมว่า งามอยู่ งามอยู่เพิ่นเฮ็ด แม่นแหละ ก่อสร้างอีหยังก็สิเอานำเพิ่นเลยแหละ บัดนี้ไปเฮ็ดเฮือนเฮ็ดหยังให้คนอื่นหั่นนะ ว่าซอยหมู่นั่นแหละ ซัพพอร์ตหมู่กันเอง อ่ะ แม่สิได้ไปแล้วได้ โดย โดย เดินทางปลอดภัยแม่ โดย สบายดีเด้อ โดย ใกล้แล้ว ใกล้แล้ว พ่อพี่น้อง อ้าว ยังสองบล็อกพันแล้วเลยอันนี้นะ อ๋อ จัดเด้ มันย่านจัดบ่ถืกเขาเจ้าหั่นนะ เนาะ เงียบดี ยังสองบล็อกแล้วเลย เออ สบายดีเด้อพ่อเด้อ โดย พ่อตู้ พ่อพี่น้อง เพิ่นก็ กี้นี่ก็เพิ่นก็ไปแทรกกับไอรีแล้ว ว่าสิเฮ็ดส่ำใดส่ำใดหั่นนะ แต่ก็ เดี๋ยวมาเบิ่ง พ่อสิยับออกมาอีกแม่นบ่พ่อ น้อยหนึ่งเนาะ เดี๋ยวพาเฮามาเบิ่งได้บ่พ่อ น้อยหนึ่ง อ่ะเด้อ พ่อพี่น้อง น้อยหนึ่ง เพิ่นสิเฮ็ดออกมาจาก ออกมาพี่ จากที่ว่าร้านเก่านี่น้อยหนึ่งเพิ่นว่า ออกมา ประมาณส่ำใดพ่อ 50 เบื้องนี้นี่สิเอาอีก เอาอีก 50 แม่นบ่ ยับมาหมดหั่นนะ โดย แบบว่าเชื่อนง่าย โดย ง่าย ยับมาบ่ให้อยู่หม่องเก่า โดย แบบว่าปลูกหม่องเก่าบ่ได้ โดย ต้องยับมาเลย คานตัวนี้ก็ถือว่าปะไว้เลย แล้วเฮาจะได้ก่อคานใหม่นี่ โดยพ่อ ก่อคานใหม่ตัวเบิ่ง เรื่องนี้เราจะก่อคานใหม่ก่อน โดย นั่นนะ คือตัวนี้เฮาออกไปนี่ เฮาก็จะก่อคานนี่ ต้องได้ก่อใหม่เนาะ ก่อใหม่ เอาตามระดับตัวนี้ โดย ความสูง ความสูงนี่เอาส่ำตัวเก่าเลยแม่นบ่ แม่น ส่ำตัวเก่า โดย เอามาได้พุทธ เอาได้พุทธเดี๋ยวแทก แทกแล้วมานี่นะ ประมาณ 6 เมตรนี่ เฉพาะตัวเก่านะ แล้วออกมาอีกน้อยหนึ่งก็ 7 เนาะ พอดีเป็น 7 เมตร 7 เมตร คันเอาออกมา โดย เพราะว่าพ่อตู้เราอะสิเอาออกมาอีกเมตรหนึ่งไปพี่น้อง เอาตามมันก่อน เบิ่งสภาพนะ โดย ว่ามันเป็นออกได้ 7 เมตรบ่ได้ เฮ็ดออก ถ้าว่ามันเป็นไปบ่ได้ก็เฮาก็เบาออก เอาตามเก่า โดย เอาแล้วแต่พ่อสะดวกเลยนะ แม่น เพราะว่าอันนั้นเด้ก็เฮ็ดให้น้องเพิ่นหั้นนะ พวกเฮาก็บ่ได้อะหยังดอก เอาตามที่ว่าพ่อมักกับน้องมักหั้นแหละ เพราะว่าพวกเฮาก็มีแต่เอามาตามที่ว่าผู้ใหญ่เพิ่นบอกหั้นแหละ ซื้อมา พ่อมักแนวใดแม่นเฮ็ดตามพ่อมักเลย โดย เพิ่นว่านั่นเนาะ ผู้เฮือนตามใจผู้อยู่ แม่น แม่น ผู้อู่แล้วตามใจผู้นอน แม่น นั่นแหละ เฮ็ดตามใจผู้อยู่หั้นแหละ ผู้อู่ก็ตามใจผู้นอน ผู้นอนมันบ่มักนอนอู่ตัวนี้ก็ไปนอนอู่ตัวใหม่ ยังก่อได้อยู่บ่พ่อเดี๋ยวนี้ เฮ็ดยังได้บ่ เฮ็ดได้อยู่ แต่หากบ่ไหว แต่ว่าเฮือนหลังนี้นี่พ่อเฮ็ดเองแม่นบ่ อันนี้พ่อเพิ่นเองเฮ็ดเอง โอ้ พ่อน้องโบนี่ เออ พ่อเพิ่นเอง โดย ตัวนั้นแหละของผู้เฒ่าเองเฮ็ดเอง เฮ็ดเองเลย โอ้ เก่งเนาะ ตอนนั้นยังมีเฮือนมี แม่นแหละ ยังมีกำลังวังชา แต่ว่าก็ยังแข็งแรง ยังแข็งแรง เราขับรถไปมาสบายได้พ่อพี่น้อง เจ็ดเท่าไหร่เลยก่อปีนี้ เจ็ดปลาย เจ็ดปลายเลยเนาะ ยังขับรถไปส่งนางน้ำคิงตลอดหั้นนะ ไปตลอด เขายังว่าปลาตัวพวกในคู่ก็จะว่า พ่อเอ้ย เจ้าพ่อเฒ่าเลยนะ ให้ลูกให้หลานไปส่งเลย ไปส่งน้ำคิง แม่นแหละ ย่าน เพราะย่านเป็นวินเป็นหยังอะไรอะ เขาก็อยากบ่ได้หรอก โดย แฮงบ่เชื่อใจ แฮงบ่เชื่อใจ แฮงบ่เชื่อใจนำลูกนำหลานมันไปขับรถไว ว่าซั่นว่า เท่านั้นเนาะ เด้นี่ให้นี่ไปส่ง แล้ว อันนี้บางเทื่อ ลักษณะก็สิแม่นทุกคนนี่แหละ โดย แม่นก็สิได้ไปส่งน้ำคิงแหละ ทุกคนนะสิได้ไปส่ง โดย แม่นแหละ ตอนหน้าก็ให้เพิ่นไปส่ง แม่น บ่าวนิวไปพี่น้อง เออ ไปไสล่ะ ไปไส กระตื่นด้วยนี่ ให้กระตื่น จึงแม่นแพงเนาะ เอ้ย จำให้เด้อ เป็นอะไรคือมากอดข่อย ฮะ ฮะ เป็นหยังคือมากอดข่อย อยากกอด เออ ให้กระตื่นนอนบ่ สบายดีป้าลุง สบายดี สบายดี เอ้ย ให้กระตื่นนอน นางน้ำคิงพ่อพี่น้องเอ้ย นอนฝันเลขบ่ บ่ได้ฝันซ้ำ เอา เฮ็ดได้สิได้รถถีบแล้วบาดนี้ ฮะ บ่ฮู้ โอ้ยเนาะ อยากได้รถถีบ สัมภาษณ์เพิ่นอยู่คลิปอยู่ช่องน้อยของบ่าวบี้นั่นแหละ ไปพี่น้อง อยากได้รถถีบว่าซั่น เจ้าบ่บอกเลขข่อย ข่อยได้สิมีเงินซื้อให้เจ้า บ่ บอกไม่ได้ แม่มาแล้ว จักโมงแม่มา บ่ เดี๋ยวอ้ายบี้เว้าเวียกก่อนเด้อ ไปถ่าอ้ายอยู่ไหนเด้อ เดี๋ยวอ้ายไปหลิ้นนำ ไป มา ไปพี่น้อง ใกล้สิแล้วแล้ว บัดนี้ก็ โอ้ ยังหลายเติบเนาะ โอ้ ยังเป็นร้อยพุ้น กะกองใหญ่เติบได้ นี่นะ สองกองใหญ่ๆเลย พ่อพี่น้อง เกือบท่วมหัวเลย มื้อหนึ่งนี่เฮาเฮ็ดได้จักก้อนเสี่ยว ประมาณ 500 500 อันนี้ได้ 2 มื้ออยู่แล้วเนาะ มื้อหนึ่งสามารถผลิตได้ 500 ก้อน พ่อพี่น้อง ถือว่าเต็มที่แล้ว เพิ่นว่าเพิ่นเฮ็ดหนากว่าหมู่ หนากว่าคนอื่นว่าซั่น ก็หนักได้ หนักได้นะ หนากว่าคนอื่น คนอื่นน่ะสิเฮ็ด 10 เท่าไหร่วะ 16 อันนี้เท่าไหร่เสี่ยว 18 ลื่นกัน 2 เซน แต่ก็หนักได้ ได้กำไรอยู่บ่เนาะ นั่นแหละ ซอยเสี่ยวมันวะ เออ ซอยเสี่ยวก่อนนะ ขายหลายครั้งแรกเลยนี่ ขายหลายครั้งแรกแม่นบ่ ครั้งแรกเลยนะ หากะเปิด ออกมาไกลๆนะ แหกมานครั้งแรกเลยแม่นบ่ หลายๆ หากะเปิดได้บ่เกินเท่าใดหนึ่งนะ โอ้ย เพิ่นหากะเปิดใหม่ๆนะ ก็เลยว่าเห็น ก็เลยว่าอุดหนุนหมู่ แต่ก็งามได้ งามได้ บ่แม่นว่าเห็นของหมู่ตัวเองเลยย่องได้ พ่อพี่น้อง ความจริง ความจริง นี่นะ มันหนา มันจะหนาเลยกะหนัก นี่นะ หนาเป็นพิเศษเลย หนักได้ หนักได้ บ่แม่น 10 กว่าโลหัวนี่ จักโลนี่ สองคนได้แบกเอาแล้วปะเนี่ย อุ้ย แตก อันเห็นเพิ่นถ่ายลงสตอรี่ เพิ่นถิ่มลงบ่แตกอีกได้เพิ่นนะ ลองได้บ่นี่ ลองได้ ลองได้ ถิ่มลงในนี่แหละ เพิ่นรีวิวเด้ เพิ่นรีวิวนะ บ่ง่ายเด้ ฮะ ไปเลย จับมันไปเลย เออ จับไปนี่บ่ เออ เออ ถ้ามันแห้ง ว่าหยอก ว่าหยอก แซวเพิ่นหลิ้น เพิ่นโฆษณานะ โฆษณาของเพิ่น ก็บ่แตกได้เพิ่นเฮ็ดนะ แต่ว่ายุ่นสิขี้เกียจดอก ถ้ามันแห้งมันสิขาวได้นี่ โดย อันนี้ยังไม่นานเนาะ โดย เพราะว่าช่วงนี้ฝนตกคู่มื้อเด้ มันก็เลยว่าบ่แห้งปานใด เฮ็ดได้บ่นะ บ่แห้งมื้อแล้ว แม่นแหละ ฝนยังบ่แข็งปานใดเด้ ฝนตกคู่มื้อนะ ก็เลยว่ามันก็เลยว่าบ่แห้งเลยพี่น้อง ลุยเองเลยเนาะเฒ่าแก่ อยากซอยอยู่เสี่ยวเอ้ย แต่ โอ้ มันบ่ได้เสี่ยว หนักเด้ เฮาบ่เคยเฮ็ดนะ เวลามันเจ็บมือกับมันปวดกระต้น ลงเรียบร้อยแล้ว หาเดินมาเบิ่งก่อน อุ้ย ขึ้นได้บ่ ค่าสมบัติ เบิ่งเด้อ สิขึ้นได้อยู่บ่ละบาดนี้ ไปอยู่ใน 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 โอ้ อุ้ย อย่าถึงสายไฟ เอ้ย ยังให้มันหนักหลังบ่ โอ้ มันคาขนาดนี้ เจ็ดบาทนี่ มันคาทางไหน เอาส่วน มีส่วน เนี่ย อันเจาะอันนี้ก็ได้ บ่เสียมก็ได้ เดี๋ยวพ่อเฒ่าไปเอานี่ เจ้าพ่อเฒ่ากำลังไปเอาให้ รถคาแล้วครับพี่น้อง มันล่มเนาะ ดินมันน่ะ ดินมันตื้นน่ะ โอ้ เบิ่งคือบ่มีหยังเนาะ มันล่ม นี่แหละ มันหลุดลง มันดูดเนาะ คาแล้วพี่น้อง ดินมันจูบแฮงอะนะ ไปอยู่ใน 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 โอ้ย คาแล้ว คาแล้ว ขึ้นได้อยู่ติ มันบ่ได้เลิกเนาะ โอ้ ทางหน้ามันคาว่าอยู่ ลุกลงเลย ทางเลย ทางเลย ปอโท มันลงทางหน้าพี่นี่ ถ้ามันตีได้ก็ออกแล้ว โอ้ เด้อ เด้อ เอาเสีย โอ้ แฮงอีหลีเจ้า ขึ้นนำไอ้เมฆได้ไหมพี่น้อง โอ้ แฮงอีหลี สบายดีเด้อ เด้อ เออ ไอ้เมฆไปพี่น้อง โอ้นะ โอ้ แฮง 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 กินข้าวกับหยังแต่ละมื้อ เออ เดี๋ยวเอาไปจ่ายเงินเพิ่นก็ได้เด้อ เออ เสี่ยวไปพี่น้องเอ้ย เป็นเถ้าแก่แล้ว โอ้ย รวยเนาะ ยัง เฮ็ดได้ดนแล้ว ประมาณ 10 ปลายมื้อ 10 ปลายมื้อ ถ้าก็ได้ขาย 1,000 กว่าก้อนเพิ่นว่า ก็ถ้าก็เฮ็ดใหม่ ข้อยมีเงินบาท ข้อยจ่ายเจ้าเป็นเงินบาท แต่ว่าข้อยไล่เบิ่งแล้ว เรท 685 มันถืก 4,110,000 4,110,000 เนาะ 4,110,000 หนึ่ง สอง สาม สี่ ห้า อันนั้นมันก็ หก จ่ายเพิ่น 6,000 บาทไปพี่น้อง อ่ะ เท่าไหร่ก็ ขอทอนเท่าไหร่ ทอน 110,000 เดี๋ยว 110,000 อ่ะ 110,000 เอา แค่นี้ว่าบ่มี บัดแล้วโอนให้ก็ได้ ได้ มี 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 ถ้าว่ามีก็เอาเงินสดก็ได้ บ่มีก็โอนให้ก็ได้ เป็นอะไร คืออยากเฮ็ดโรงงานดินบล็อก มัน จุดประสงค์เนาะเสี่ยว เพราะว่ารถมันตีเป้ามาเด้ จากแขก เพราะว่าข้อยต้องหาเครื่องลงมา บัดนี้มัน โอ้ บ่มีเครื่อง แก้ขี้แกมเนาะ แม่นๆ โดย แต่ต้องเฮ็ดแบบนี้แหละ เพราะว่าเราต้องเอาหินลงมาตีเองเด้ โดย คันเราเอาไปขายหมู่บัด มันถืก เออ แม่น มันถืก เออ เอามาแต่ท่าแขกพุ้นนะ แม่นๆๆ เอามาแต่ถ้ำ แม่นๆ เห็น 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 บ่อึดหินแถวนะ แม่น โดย ใจเด้อบ่เด้อ ได้หลายๆ โดย เฮงๆ เฮง ๆ โดย เดี๋ยวนั่งลมกับเพิ่นหน่อยหนึ่ง อยากกินคืนนึงได้เสี่ยว อยากกินคืนนึง เป็นเสี่ยวฮักเลยแหละว่าพี่น้อง เฮียนไปไสไปนำกันแต่กี้นะ กะเฮียนจบแล้วกะ คือฮู้หั้นแหละเนาะ แม่น บ่ได้สู่ไปหากัน กะสิออกไปหลิ้นนำอยู่เด้อ โดย เห็นอยู่ กายไปก็เห็นอยู่ บ่ได้แวะนะ แวะเบิ่งแวะชมหน่อยเด้อ โดย เดี๋ยวมื้อหน้าสิไปหลิ้นนำ โอเคเด้อเสี่ยวเด้อ ขอให้ค้าขาย ขอให้เฮงๆ รวยๆ ให้แหละ เฮ็ดหยังก็ให้ราบรื่นทุกอย่าง โอเค คือกันเด้อเสี่ยว โดย ซื้อได้ขายมานะครับ ซื้อได้ขายมา ซื้อหยัง เอารถเด้อเสี่ยว โอเค โอเค โอ้ย ยังบ่วิดอยู่เนาะ เออ ถือว่าเรียบร้อยแล้วพ่อพี่น้อง 800 ก้อน 800 ก้อน พอดีผู้ใหญ่เพิ่นฝากเงินมาหั่น 6,000 แต่ก็เหลือนี่แหละ 110,000 แล้วก็ ฮะ น้ำมันบ่ เฮ้ย เมื่อกี้รถจักรมาเลย ก็พอดีเงินนำบ่าวบี้ก็งบตอนนี้ก็ยังเหลือ 1 ล้านไปปลายๆ นี่แหละ แล้วก็สิเอาไปซื้อแฮ่ให้น้องเพิ่นพ่อพี่น้อง แล้วก็ซื้อแฮ่แล้วก็ถือว่าเบิดเนาะ ตอนนี้แม่นนาได้เสาเก้าต้น แล้วก็ดินบล็อก 800 ต้น แล้วก็สิได้แฮ่อีก ดินบล็อก 800 ก้อน แล้วก็สิได้แฮ่อีกหน้อยหนึ่งเนาะ เพราะว่าช่วงนี้ก็แพง ก็มีแต่แนวนั้นแหละเนาะ ให้มีแต่ทางน้องขอบบุญขอบคุณเพิ่นเด้อล่ะเด้อ ทางผู้ใหญ่ใจดีผู้เก่าหั่นแหละเด้อ เพิ่นบ่ประสงค์ออกชื่อดอก โอเค ลูกกาขอขอบคุณขอบคุณที่มาซื้อดินบล็อก โดยก็ขอให้อยู่ดีมีแฮง ความเจ็บอย่าได้ ความไข้อย่ามี ปรารถนาสิ่งใดก็ขอให้ได้สิ่งนั้น เฮ็ดหยังทำหยังก็ให้เจริญก้าวหน้ารุ่งเรืองเด้อ โอเค ไป สำหรับคลิปนี้ล่ำลาเลยเด้อ พ่อพี่น้องเด้อ ฝนก็ตกแล้วพุ้นนะ ไปก่อน แล้วพบกันที่คลิปใหม่ สบายดีเด้อ